เอายาอุดยุง ไป ไป บ่เห็นซ้ำเนาะ นักเลงจ้องงูสิง โอ้ คันมันลอยข้ามน้ำแม่นอยู่ มันเมื่อยเด้อ อันนี้มันกำลังสิข้าม เห็นปะ นั่น โอ้ เดี๋ยวชวน มันขดอยู่ติ โอ้ คันบ่ขดยากเด้อ โอ้ย โทษ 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 เห็นแล้วทุกคน โอ้ จอบมันไปงับแล้ว หน้าไม้ยิงเลย โหดเกิน ปืนแก๊ปบ่ได้เอามารอบนี้ ขี่กระทักได้ มีตัวมันก็ได้ เออ จงมันไว้เฮ็ดหมกวะ ลุ้นมึงเนาะ สิยิงถืกบ่ทุกคน แล้วสิโตส่ำใด แหน่อยู่ไหน เอาไปแล้ว โอ้ย เหลือวับ ตกใหญ่ ของแว่นก็ดี คันปืนแก๊ปได้กินอยู่เนาะ ได้ปืนแก๊ปมา เสียดาย ดีแล้วบ่ยิง คันยิงบ่ถืกหั่น ขอโทษ ดึงเอาแหลมวิ่งนี่ อะโก้ยเลย แต่ว่ายิงกับฟังไกล มุดอยู่ไสเฮา แค่ยกขึ้นยิงเลยแหละ บ่ถ้าเล็งดี นี่ทุกคน บ่าวกี้ตุยแล้ว ปลาโดเนาะ โอ้ย หนาวเลย เห็นยิงบ่ได้ หมดโลติไซส์นี่ มีฮอด มีฮอดเนาะ ประมาณ 6 ขีด 7 ขีด เอาไหม เอาสิเอาจังได๋เนี่ยนี่ สิกินอีกนี่นะ เอาแหลมไปเลยแหละ เออ เอาแหลมไปเลย นี่ปานสิปิ้งอันนี้ยังเสียบลงไปนั่นเลย โอ้ย มันเยอะนะ โอ้ ส่ำนี้แหละ เขาเจ้ายิงบ่ถืกกัน ค่อยเบิ่งหั่น ประมาณไซส์ส่ำนี้แหละ นี่ทุกคน โอ้ ใหญ่เติบ ยิงได้ก็ มังมา เดี๋ยวปลดอยู่เนี่ยเนาะ เฮ้ย โอ้ย ตัวที่สาม ใส่ใหญ่เติบ ถอดออกได้อยู่บ่อันนี้ อ๋อ ยิงเข้าแก้มคักขนาด มันบ่ได้ยิงเขาสอดออกทางหน้าเลย ได้อยู่ ตัวจริงไหม จริงไหม อยู่น้ำมันวะ สิผมห่อนี่แห้งได้แบบบุญ งูออกไป มีสักกระโตนี่เลย วันนี้กำลังช่วยแหลมแม่ซึ่งหัวมัน ปวดไปก่อน มื้ออื่นนี่ถ้าเบิ่งเลย กับมื้ออื่นนี่เข้ามาเห็นนี่งับเด้ เอ้า เนี่ยได้ก็มันเกาะยังเกาะ อันพวก 3 โลก็ประมาณ 2 โล 2 โล 8 2 โล 9 โอ้ย เดี๋ยวปิดแล้วกันนอนทุกคน